강풍을 타고 번진 대형 산불, 213시간 동안 이어진 초대형 재난. 2022년 3월 4일 경북 울진. 봄바람이 거세게 불던 오후 작은 불꽃이 산을 집어삼켰습니다. 순식간에 불길은 마을로 번졌고 하늘은 시뻘겋게 물들었습니다. 마을 사람들은 눈앞에서 집이 불타는 모습을 지켜보며 속수무책으로 대피해야 했습니다. 불은 무려 213시간 9일 동안 꺼지지 않았습니다. 산림 2만 화가 잿더미로 변했고 천여 명이 삶의 터전을 잃었습니다. 조사 결과 한 변압기에서 시작된 작은 불꽃이 강풍을 타고 최악의 재난으로 번진 것이었습니다. 작은 불씨 하나가 수천 명의 삶을 뒤흔들 수 있습니다. 산불은 순간입니다. 작은 불씨를 방치하지 않는 것이 수많은 생명을 지키는 첫걸음입니다. 구독은 공짜, 좋아요는 덤. 안 누르면 섭섭해요.